హలో ఫ్రెండ్స్, కాలీఫ్లవర్ చట్నీ ఎలా చేయాలో చూద్దాం. ఇది చాలా తొందరగా చేసుకోవచ్చు. ఒక పావు కేజీ కాలీఫ్లవర్ను ముందుగా కడిగి ఆరబెట్టుకోవాలి. పూర్తిగా ఆరిన తర్వాతనే చిన్న చిన్న ముక్కలుగా కట్ చేయాలి. ఎందుకంటే అందులో నీటి శాతం కనుక ఉంటే చట్నీ అనేది పాడైపోతుంది. కాలీఫ్లవర్ చట్నీ 4-5 రోజులు కూడా నిల్వ ఉంటుంది. ఫ్రిడ్జ్లో కనుక పెడితే ఇంకో 2-3 రోజులు ఎక్కువ కూడా ఉంటుంది. ఇది అప్పటికప్పుడు ఇంటికి ఎవరైనా గెస్ట్లు కనుక వస్తే చాలా తొందరగా కూడా చేసి పెట్టవచ్చు. ఇది ఎంత చిన్నగా వీలైతే అంత చిన్నగా కట్ చేసుకుంటే బాగుంటుంది. ఇలా చిన్న చిన్న ముక్కలుగా మొత్తం కట్ చేసి పెట్టుకోవాలి. కావాల్సిన పదార్థాలు: ఉప్పు, కారం, ఆవు పొడి, జీలకర్ర మెంతి పొడి, కొంచెం వెల్లుల్లి ముద్ద, నిమ్మరసం చిన్న సైజు 2 అయితే సరిపోతుంది. ఇందులో కారం 3 స్పూన్లు, ఆవు పొడి 1.5 స్పూన్, జీలకర్ర మెంతి పొడి 1/2 స్పూన్, ఉప్పు 1.5 స్పూన్, నిమ్మరసం ఇప్పుడు దీన్ని పూర్తిగా కలుపుకోవాలి. ఇప్పుడు ఇందులో 1/2 స్పూన్ పసుపు వేసి కలపాలి. దీనిని ఒక 3 గంటలు ఊరనివ్వాలి. ఎందుకంటే పులుపు అనేది కాలీఫ్లవర్ ముక్కలకు పట్టుకుంటుంది కాబట్టి 3 గంటల తర్వాత పోపు పెట్టాలి. ఇప్పుడు స్టవ్ మీద ఒక గిన్నెలో సరిపడా నూనె వేసి వేడి చేయాలి. నూనె వేడైన తర్వాత ఇందులో 1/2 స్పూన్ జీలకర్ర, 1 స్పూన్ ఆవాలు, 1 ఎండుమిరపకాయ, ఒకసారి కలపాలి వీటిని. ఇప్పుడు ఇందులో వెల్లుల్లి ముద్ద వేసి కలపాలి. చాలా తొందరగా కలపాలి. ఇప్పుడు ఇందులో 1/2 స్పూన్ పసుపు వేసి కలపాలి. పూర్తిగా అయిపోయింది. స్టవ్ ఆఫ్ చేయాలి. పోపు పెట్టుకున్న దాన్ని ఒక 5-10 నిమిషాలు చల్లారనివ్వాలి. ఆ తర్వాతనే కాలీఫ్లవర్ను కలపాలి. ఎందుకంటే వేడి నూనె వేస్తే కాలీఫ్లవర్ మెత్తబడిపోతుంది. చల్లారిన తర్వాతనే కలపాలి. అంతా కలుపుకోవాలి.
పూర్తిగా కలపడం అయిపోయింది. దీన్ని ఒక గిన్నెలో పెట్టుకోవాలి. ఎంతో రుచికరమైన కాలీఫ్లవర్ చట్నీ రెడీ అయిపోయింది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.